오늘의 칸미 캠프. 이곳은 아무도 없는 조용한 냇가입니다. 먼저 오늘의 집을 지어야겠어요. 이제 해질녘쯤이면 날씨가 꽤나 쌀쌀해서 플리스 조끼가 어색하지 않은 날씨가 되었어요. 드디어 기다리던 장작불의 계절입니다. 오늘은 나무꾼 칸미가 되어보려고 해요. 장작을 가져오긴 했지만 그걸론 아쉬울 것 같아서 장마 때 떠내려온 유목들을 줍습니다. 모처럼 화로 때도 아주 큰 걸로 가져왔어요. 최근에 비가 많이 와서 젖어 있긴 하지만 불가에 말려두면 쓸 수 있을 것 같아요. 어때요? 저 나무꾼 같나요? 오랜만에 톱질을 하니까 전완근과 광배근이 펌핑되는 느낌이에요. 오늘 저는 나무꾼이니까 도끼질도 해야겠습니다. 오랜만에 도끼질이라 감을 잃은 것 같습니다. 노지 캠핑의 묘미는 이런 노동에 있지 않나 싶습니다. 가을밤에 들리는 귀뚜라미 소리와 장작 소리. 저 혼자 듣긴 아까워서 녹음을 한번 해봤습니다. 잠깐 같이 들어보실래요?
한참을 불 앞에서 멍하니 있다가 이제야 식사를 하려 합니다. 오늘의 첫 번째 메뉴는 등갈비입니다. 숯이 너무 예쁘게 만들어졌죠? 두 번째 메뉴는 막창구이. 알밤 막걸리도 한 잔 곁들여줍니다. 짠! 한 잔만 마시긴 너무 아쉽죠? 구독자분들도 한 입 드셔보세요. 이 텀블러는 프렌치 프레스로 커피를 내릴 수 있는 텀블러예요. 원두가루와 뜨거운 물만 부어서 눌러주면 커피가 완성됩니다. 커피를 들고 산책을 나왔는데 웬 신발이 있을까요? 뉴스 기사에서 본 건데 이 냇가에서는 익사한 사람들이 많대요. 괜시리 무서워지는 깊은 밤. 그래도 잠을 자려 합니다. 역시나 간밤엔 아무 일도 없었지요. 대추가 익어가는 가을, 저는 다시 집으로 가려 합니다.